안녕하세요. 오늘 여러분들에게 면역력 이야기를 좀 해보겠습니다. 제가 오래전에 면역력을 높이는 새로운 방법이라는 제목으로 영상을 한번 올려드린 적이 있어요. 그때는 대부분의 사람들이 제가 한 20년, 25년 더 전에 그때 사람들은 다 면역력 하면 보약을 먹었었거든요. 저에게 어떤 그 구독자분이 질문을 주셨었어요. 보약하고 비타민이 뭐가 다른 건지 차이를 좀 설명해 달라. 그래서 제가 거기에 코드를 맞춰가지고 예전에는 보약 뭔가 보충해주는 약을 먹었지만 지금은 그 보약보다 더 중요한 게 몸속에 있는 독소를 해독하는 것, 제독을 하는 것이 면역력을 높이는 새로운 방법이다. 그런 이제 초점으로 제가 쭉 이렇게 말씀을 드렸었거든요. 네, 오늘 제 영상은 이제 그날 그 영상을 한번 보시면 더 좋고요. 혹시 못 보시더라도 지금 제가 요약해서 말씀드린 그 내용의 어떤 추가적인 설명으로 이해하시면 될 것 같아요. 제독을 제가 말씀드렸는데 우리 몸에 본래 제독 시스템이 다 있거든요. 우리 몸에 매일매일 노폐물이 만들어지잖아요. 그래도 우리가 이렇게 싱싱하게 잘 살 수 있는 것, 우리 몸의 노폐물을 해독하는 완벽한 시스템이 있어요. 근데 그 시스템을 좀 더 이게 활성화시키는 것, 그 시스템이 우리가 살아가다 보면 우리 몸도 예전 같지 않으니까 모든 방면에서 노화가 진행되고 피로가 누적되잖아요. 그래서 잘 돌아가던 공장도 뭐 부품 하나 잘못되면 올스톱 되는 것처럼 우리 몸에도 뭔가 이제 제동이 걸리기 시작하면 이런 해독 시스템이 제대로 작동을 하지 않아서 차근차근 노폐물이 쌓이고 혈관이 막히고 혈당이 올라가고 혈압이 올라가고 또 콩팥이 망가지고 여러 가지 염증이 생기고 그래서 면역력에 점점 더 취약하게 되는 빈혈도 생기고 분명히 병원에 가서 검사를 해보면 빈혈은 아닌데 딱 증상은 빈혈 증상 있잖아요. 그거 혈독이 많아서 생긴 거거든요. 피가 제대로 제 역할을 하지 못하는 그런 노쇠한 피, 늙은 피라고 해야 되나요? 산화된 적혈구 이런 것들이 많아져서 이제 그 빈혈이 없는데도 빈혈 증상이 생기는 것. 이런 것도 결국은 다 면역력 저하로 연결되는데요. 우리 몸에 있는 본래의 그 해독 기능, 제독 시스템 제일 쉽게 우리가 이해할 수 있는 건 우리의 언어로 말을 하는 게 잠이에요. 여러분 다 아는 이야기예요. 밤에 잠을 잘 자고 일어나잖아요. 아니면 내가 몸이 많이 아파서 하루 이제 월차를 내고 쉬기로 했어요. 몸을 따뜻하게 하고 아주 푹 자잖아요. 잠을 자면 순식간에 그냥 그 고통에서 해방이 돼요. 잠만 뭐 하루든 이틀이든 이렇게 뭐 낮이고 밤이고 푹 잘 수 있으면 그 잠자는 동안에 그냥 병원균이랑 뭐랑 싸워서 다 해결이 돼가지고 뭐 염증도 다 없어지고요. 그냥 좋아지거든요. 그러니까 평소에 내가 잠을 잘 자는 것, 내 몸을 잘 재워주는 것, 충분한 수면을 취하는 이것이 제일 좋은 면역력 유지 방법인 거예요. 젊은 애들일수록 밤에 잠을 안 자더라고요. 요즘에는 밤 한 11시에 자는 사람들은 되게 일찍 자는 축에 속하게 되는데요. 과학자들, 의학자들이 공통적으로 하는 말이 밤에 자정이 되기 전에 잠자리에 들어야 한다라고 말해요. 똑같이 한 8시간, 7시간을 잔다 해도요. 제 시간에 자는 것과 아무 때나 자는 것에는 현격한 차이가 있거든요. 그거는 우리가 경험하고 있는 바 그대로예요. 대학교 때 뭐 MT 이런 거 왜 친구들끼리 이제 과에 MT 간다 이래가지고 하루 날밤 새보세요. 다음날 얼굴이 제대로 되어 있는 친구가 없어요. 쌍꺼풀 다 없어지거든요. 뚱뚱 붓거든요. 그렇죠. 그리고 목소리도 잠겨가지고 이상하고, 영 말하는 것도 이상하고, 머리도 멍하고 그래요. 잠을 제대로 못 잔 거. 뭐, 전날 뭐, 아무리 놀아도, 아무리 심하게 뭔가를 해도 잠만 충분히 자면 젊었을 때는 다음날 아침에 거뜬하거든요. 이제 하물며 나이가 이제 뭐 40대 넘어가서 점점 이렇게 높아지잖아요. 연령이 높아지면 잠은 정말 중요한데, 문제는 이놈의 잠이 젊었을 때는 자고자 하면 여기만 되면 자잖아요. 나이 들면 이제 잠이 그렇게 귀한 손님이라는 거를 경험하게 돼요. 저도 제가 학생 때
뭐 좌석 버스 이런 거 타잖아요. 그러면 옆에 옆좌석에 있는 사람한테 정말 제가 민폐 많이 끼쳤거든요. 이렇게 많이 이렇게 숙이고 그 사람 어깨에 부딪히고 얼마나 미안하다고 생각하면서 보면 또 제가 부딪히고 있는 거예요. 그렇게 잠이 많고 내일 시험이라 그래도 오늘 저녁에 쏟아지는 잠은 자야 내일 또 일어날 수 있고 제가 그 수면을 줄이지를 못해서 나는 성적이 더 오르지 않을 거야 이렇게 생각했을 정도로 잠은 저에게 좀 귀찮은 존재였는데요. 제가 나이 거의 40 가까이 돼서 알았어요. 이 잠이 얼마나 소중한가 하는 거를. 이제 그 이후로는 저도 아침에 잘 자고 일어나잖아요. 그러면 제가 저한테 막 칭찬을 해줘요. 와, 세상에 잘 잤어. 어젯밤 너 잘 잤구나. 잘했어. 잘했어. 참 잘했어요. 제가 저를 칭찬해줘요. 밤에 잠을 잘 못 자거든요. 이제 너무 많은 세파에 찌들리고 고민과 염려가 많고, 하여튼 그런 삶의 어려운 고비들을 넘기다가 제 생각에는 그래요. 저한테 오는 손님들한테 저는 그렇게 말하거든요. 너무 열심히 살아서 훈장 다하신 거예요. 훈장이에요. 열심히 살아온. 그러니까 너무 자책하지 마시고 지금부터 라이프 스타일을 좀 바꿔서 또 새롭게 내 몸을 정비하면 괜찮아져요. 거짓말같이 또 잠 잘 잘 수 있게 돼요. 건강이 회복돼요. 그런 말씀 많이 드리거든요. 이 잠을 잘 자야 되는데 잘 자려고 하면 낮에 충분한 햇빛을 좀 봐야 돼요. 어떤 사람들은 햇빛을 못 보니까 비타민 D를 먹으면 되지 하는데요. 햇빛 못 보는 사람이 비타민 D를 먹는 거 중요하죠. 하지만 비타민 D로 대체는 안 돼요. 조금 낫겠죠. 비타민 D는 D대로 드시고요. 햇빛은 꼭 보셔야 돼요. 그게 비타민 D 한 가지만으로 햇빛을 보는 게 설명이 안 돼요. 설명이 안 돼요. 낮에 햇빛을 보면서 꼭 걷는 거, 점심 먹고 걷는 거 제일 좋은 것 같고요. 하여튼 낮에 꼭 이렇게 일광을 좀 하시라는 거. 그리고 좀 걷는 거 너무너무 중요하고요. 그게 밤에 이제 수면 유도 호르몬으로 연결이 되거든요. 낮에 햇빛을 본 그것이 우리 몸에 호르몬 작용을 만들어서 밤에 호르몬 전환이 되면서 이제 깊은 잠으로 들어가는 그런 우리 몸의 자율신경 체제가 만들어지는 거예요. 그래서 낮에 맹렬하게 일도 하지만 반드시 이완되는 시간을 둬야 돼요. 점심 먹고 나서가 저는 제일 좋은 것 같고 여러분 나름대로 한번 해보세요. 충분한 햇빛을 쬐고 좀 걸어주는 거 너무 중요하고 그리고 잠도 12시 이후 자정이 넘어서 자는 거는 훨씬 질이 떨어진다는 거. 그리고 또 중요한 게요. 자다가 화장실 자꾸 가시는 분들 있죠. 자다가 깨는 거. 이거 한 번만 깨도요. 그 수면의 질을 현격히 떨어뜨려요. 그래서 안 깨고 잠을 잘 수 있게끔 저녁에 한 3시간 전부터는 수분을 섭취하는 것도 좀 자제를 하셔야 돼요. 물을 마시게 되면 이제 나이 들면 방광도 예민해져 가지고요. 방광 근육이 약해지는 거예요. 그것은 또 제가 보니까 방광을 둘러싸고 있는 혈관이 나빠져서 생기는 증상이기도 하더라고요. 그래서 혈관을 좋게 하는 제 방법 있잖아요. 뭐 생기산 어쩌고 하는 그런 방법 쓰면 소변을 보는 그 기간 있잖아요. 그 시간 간격을 훨씬 넓힐 수 있더라고요. 수시로 화장실 왔다 갔다 뭐 화장실 소변을 보고 나왔는데 또 가고 싶고 하는 거 그거 방광이 약해진 거고 방광을 둘러싼 근육이 약해진 거고 그 근육에 산소 영양분을 공급하는 혈관이 약해진 거더라. 근데 어쨌거나 뭐 그냥 우리가 생기산을 생각 안 하고 그런 거 생각 안 해도 그냥 생활 수칙이에요. 밤에 자다가 화장실을 자주 가는 사람들한테 의사 선생님들이 꼭 해주는 그 당부가 있는데요. 그게 잠자기 한 서너 시간 전에는 수분 섭취를 자제하라는 거거든요. 그래서 뭐 딸기 커다란 거 요즘에 좋은 거 있던데 그런 거 한 2개 먹으면 자다 일어나 화장실 가야 돼요. 딸기의 거의 90%가 수분이라는 거 여러분 생각하시고요. 잠이 너무너무 중요해요. 그래서 제가 또 당뇨 환자들에 대해서 자주 말씀을 드리잖아요. 당뇨 환자들이 열심히 혈당 관리를 하다가 어떤 순간에 혈당이 또 조절이 되지 않고 그냥 풀어져 버리는 거 있잖아요. 그냥 혈당이 막 쭉 올랐다가 뚝 떨어졌다가 다시 이렇게 안 좋은 상황으로 내려가는 그것도 정상인으로 보면은 면역력이 완전히 떨어졌다라고 풀이가 되거든요. 그래서 당뇨 환자들이 어떨 때 이런 혈당 조절 시스템이 무너지는가 이것도 또 정상적인 사람한테는 저렇게 하면 면역력이 떨어지니까 나도 저거를 참고해야 되겠구나 이렇게 이해할 수 있거든요. 이 당뇨 있는 사람들이 잠을 못 자잖아요. 그러면 치명적이에요.
그래서 제가 환자들 관리할 때 보면 주야간 일하시는 분들 있잖아요. 그런 분들은 정말 혈당 관리 잘 안 돼요. 너무 안타깝게도 참 어렵더라고요. 다른 사람보다 한 3배, 4배는 어려운 것 같아요. 그래서 정말 잠이 중요한 거고요. 또 이렇게 잠만큼 중요한 것이 뭐냐면 감정 관리인데요. 여러분 우울증 환자들이 잠을 안 잔다는 거 아시죠? 잠만 잘 자고 잘 먹으면 우울증은 그냥 날아가요. 원래 우울증 있는 사람들이 면역력이 안 좋거든요. 기분이 우울하면 면역력이 좋을 수가 없어요. 우리 몸속에 있는 그 뭐 NK 세포, T세포 다 기운 빠져 있어요. 내 기분만 빠져 있는 게 아니라 그 면역세포의 활력도 같이 떨어져 있는 거예요. 그래서 기분이 너무너무 중요한데 이 우울증 환자가 잠을 안 자고 먹지를 않아요. 그러니까 그걸 또 다시 우리가 잘 뒤집어서 생각해 보면 잠 먹는 거 이게 정말 중요하겠구나. 잠도 질이 중요하고 먹는 것도 질이 중요한 거예요. 무엇을 어떻게 먹는가 이런 거 굉장히 중요하고 당뇨 환자들이 그래서 누구랑 한번 싸우잖아요. 거의 격투가 벌어질 정도로 이렇게 싸우잖아요. 그러면 혈당 조절 안 돼요. 엄청나게 혈당 치솟아요. 이것도 우리가 쉽게 알 수 있겠죠. 아, 내가 너무 지나친 스트레스를 받고 예민해져 있고 어떤 사람을 미워하고 이를 갈고 막 이러면 내 면역력은 그냥 포기해야 되겠구나 이런 생각이 아마 드실 거예요. 마음의 평안 진짜 중요하죠. 그리고 이제 뭐 그런 얘기만 해, 뭐 여기가 진약사토가 아니야? 그런 생각 하시는 분들을 위해서 제가 늘 말씀드리는 또 뻔한 이야기예요. 비타민. 요즘에 오미크론 코로나 확진자들 엄청나게 많은데요. 그분들 중에서 몸 쌩으로 버티고 비타민은 끝끝내 뭐 이렇게 안 먹겠다. 뭐 비타민 C도 나는 한 알 이상은 안 먹겠다. 그런 분들이 있는데 어쩔 수 없어요. 그냥 기운 없는 채로 사셔야 돼요. 할 수 없죠. 뭐 안 드시겠다는데. 근데 정말로 중요해요. 이거 비타민 B100 면역력 나는 너무 안 좋아 그런 사람들은 B100도 과감하게 하루 2개 드세요. 아침에 먹고 점심에 먹고. 독성 하나도 없거든요. 어떤 사람들 비타민 B 독성 얘기할 때 저는 제일 제가 정말 그냥 헛웃음이 나면서 그쵸 웃어야죠. 저도 화를 내면 안 되죠. 비타민 B 정말 좋아요. 안 먹으면 그분만 손해예요. 비타민 B를 하루에 최소한 아침에 일어나서 한 알 정도. 그러면 그날 커피 없이 못 산다는 사람들이요. 비타민 B100 먹으면 커피 잊어버려요. 그럴 정도로 이게 활력이 있는데 가장 건강한 방법으로 활력을 주는 방법이라는 것. 그리고 비타민 C는 수시로 우리 몸에서 그 나오는 그 노폐물 산화 물질 이런 것들을 다 차단시켜서 우리 몸이 그런 노폐물 때문에 에너지가 누수되는 거를 이렇게 많이 막아주는 그런 아주 효자 같은 영양 물질이거든요. 또 비타민 C만큼 싼 게 없어요. 비타민 C는 하루에 10알 정도를 제가 요새는 권해요. 오미크론 코로나 이런 시대에 또 뭐 만성 간염, 당뇨병, 뭐 고혈압, 뇌출혈, 뇌졸중, 뭐 또 심장 협심증 이런 거 얼마나 많아요. 자가 면역 질환 여기 전부 다 해당이 돼요. 비타민 B, C는 다 해당이 되는데 B는 한 알이나 2알을 먹더라도요. C는 하루에 많이 먹을수록 좋은데 거의 모든 사람들한테 10알이 좋더라. 설사만 하지 않으면 하루에 한 10알을 드시라. 수시로 한 번에 2알 혹은 많게 정말 나는 많이 먹으려고 하는 사람은 한 번에 3알까지도 한번 해보세요. 근데 웬만하면 저는 여러 알을 이렇게 굵직굵직하게 먹는 것보다 한 알 내지 2알을 자주 먹는 거를 더 권해요. 왜냐하면 C는 먹으면 몇 시간 안에 다 빠져나가거든요. 우리 혈액 속에 항상 비타민 C가 많이 있으면 바이러스, 뭐 오미크론이나 코로나 바이러스가 들어와도 활동을 못해요. 그래서 면역력이 훨씬 업되니까요. 너무너무 좋은 방법이에요. 그래서 비타민 C 하루에 한 1000ml 정도 드시는 거 제가 권하고 결석 걱정 없거든요. 비타민 B 이런 거 같이 먹으면 있던 결석도 없어지니까 걱정하지 마시고 복용하시고요. 그 다음에 제가 베타글루칸 말씀드리죠. 요즘에 제 베타글루칸이 또 새로 나왔잖아요. 세균을 통해 가지고 박테리아를 통해서 얻어낸 그러니까 효모 베타글루칸이 아니라 박테리아를 통해서 합성해낸 그런 베타글루칸이 또 있어요. 이게 이제 식약처에서 개별 인증을 받은 거라 더 좋거든요. 개별 인정을 받은 거라. 그래서 이 베타글루칸을 요즘 같은 때는 뭐 하루에 한 2알이나 3알 정도 먹는 것도 권하고요. 그냥 평범하게는 하루 1알,
하루 하나. 그 다음에 이제 뭐 오메가3, 레시틴, 감마리놀렌산, 기름 3종 세트 제가 말씀드렸죠. 여기에다가 이제 한 가지 더 말하면 올리브유인데 이거는 취사 선택하시면 돼요. 뭐 좋다고 다 먹을 수 있겠어요. 여러분, 개인 체질에 따라 그냥 또 취향에 따라 그냥 해보시고 기름 3종, 4종 이것은 선별해서 고르시면 돼요. 이렇게 여러 가지를 먹게 되면 각각의 용량을 줄일 수 있더라. 이게 이제 제가 드릴 수 있는 여러분들한테 아주 좋은 팁이에요. 기름 3종, 4종 이런 것도 한번 해보시고 그러면 이 지금 이제 슬 봄이죠. 슬 봄이 오고 기온이 이게 일교차가 크게 나면서 그냥 코로나인지 감기인지 분간도 안 가게 정말 많은 사람들이 나른하고 기운 없고 목이 아프고 콧물 나고 그러는 것 같아요. 이제 비염도 많이 심하신데요. 이 비염에도 베타글루칸, 비타민 B, C 완전 효자거든요. 꼭 한번 활용해 보시기 바랍니다. 감사합니다.